สวัสดีค่ะ สวัสดีค่ะพี่น้อง คลิปนี้ยายแหววก็สิมาแปลกคือเก่า คลิปบ่แม่นคลิปไปนำฮั้วนำสวน คลิปนี้สิพาพี่น้องมารับชมลูกชายกำลังสิเตรียมของออกขาย นั่นก็คือ เพิ่นกำลังเสียบลูกชิ้น ลูกชิ้นที่เพิ่นสิขายก็มีลูกชิ้นเอ็นเนื้อ เอ็นหมู แล้วก็ย่างไส้หมูขาย เพิ่นก็สิกำลังเตรียมของค่ะ นั่งเสียบลูกชิ้น อันช่วงนี้ยายแหววบ่ได้ลงคลิปนำฮั้วนำสวนนำไฮ่นำนาเด้อค่ะ เพราะว่ายากคาซอยงานลูกชาย เพิ่นขายของช่วงสงกรานต์ อันยายแหววก็เลยบ่มีเวลาสิไปเอาคลิปข้างนอกมาให้พี่น้องได้รับชมคือเก่า ก็ขออนุญาตหลายๆ ขออภัยหลายๆ เด้อค่ะ ช่วงนี้ก็สิเป็นคลิปในเฮือน เพราะว่าออกไปข้างนอกก็บ่มีเวลา ส่วนมากก็สิซอยงานลูกชาย ลูกชายกำลังขายของ ก็พักหน้ายางไว้มาขายของช่วงสงกรานต์ พอมีรายได้ค่ะพี่น้อง คลิปสั้นๆ คลิปในบ้าน ก็บ่มีอิหยังมากมายดอกค่ะ ก็เบิ่งวิถีชีวิตแต่ละมื้อแต่ละเว็นของยายแหววไปค่ะพี่น้อง เพิ่นเสียบลูกชิ้นนี่ก็ขายช่วงยามมื้อแลง ตอนบ่ายๆ เริ่มขายก็ 2 โมงแลง บ่าย 2 โมงล่ะค่ะพี่น้อง เพิ่นบ่ได้ขายหมดมื้อดอก เพิ่นขายแต่ช่วงบ่าย 2 โมง 3 โมงไปจนฮอด 2 ทุ่มก็มี ห่าลางเทื่อ ห่าลางเทื่อก็ 6 โมง ก็แล้วแต่สถานการณ์ วิธีเสียบลูกชิ้นเพิ่นก็สังเกตเด้อค่ะ เพิ่นเสียบแล้วเนี่ย เพิ่นก็สิเอากรรไกรตัดปลายแหลมๆ ออก เวลาเด็กน้อยมาซื้อมันก็สิบ่อันตราย เพิ่นก็สิตัดเด้อบาดนี้ เพิ่นตัดปลายออก เพิ่นจั่งสิเรียงไว้ นี่คือลูกชิ้นเอ็นเนื้อค่ะ ค่ะพี่น้อง พี่น้องที่เข้ามารับชมก็ ยายแหววก็ขอขอบคุณทุกๆ ท่านเด้อค่ะ ขอบคุณที่ให้กำลังใจเสมอมา ขอบคุณทุกท่านที่บ่ลืมยายแหวว พี่น้องเก่าพี่น้องใหม่ทุกท่านเด้อค่ะ ก็สำหรับคลิปนี้ก็สั้นๆ ค่ะพี่น้อง คลิปหน้ามื้อหน้าก็พ้อกันกับยายแหววอีกคือเก่า สำหรับคลิปนี้สวัสดีค่ะ